哇，奧寶，不如你想象下，一陣你就會着住新嘅禮服，踏上坎特拉城大踏步慶典嘅紅地氈。點解？因為係由我親手做㗎啦。多謝你咁樣讚賞我啊！哎呀，奧寶啊，你乖乖地坐喺度啦，唔該。咩話？你話你想幫我手？原來奧寶係咁乖㗎。小心啲，企定定，好快就可以完成㗎啦。My little pony, my little pony， 我笑更鬼馬。My little pony， 深深想知道相處的魔法。My little pony， 齊來共享分享魔法的事。My little pony， 每天總會記住山裏老友，記得山裏益友，記得山裏密友，記得山裏好友。你好嘛，珍奇？你睇唔到佢好聚精會神咩？佢喺度做緊乜嘢咧？睇落似件衫。哦，咁又係喎，呢度本來就係一間裁縫店嘛。我有咩可以幫到你哋啊？哦，唔好意思，麻煩你啊，珍奇，我想你幫我個忙，可唔可以幫我縫翻粒紐啊？呢件係我着去大踏步慶典嘅衫嚟嘅。唔得唔得唔得，你點可以着一件咁舊嘅衫噶？你需要一件新衫去大踏步慶典，等我幫你做啦，冇問題嘅，呢個係我嘅榮幸啊！啊，原來你咁體貼噶，珍奇，但係我唔使你幫我做啊，咁會好嘥時間嘅。我就係呢件得嘅啦。你做咩同我咁客氣？我點都要同你做一件新衫噶啦。得你，唔使再講啦，我唔會接受任何拒絕嘅。既然係咁，就多謝晒你先啦，珍奇。以你嘅手藝，我絕對相信件衫會好靚嘅。我睇下先，蘋果嘉怡，你唔會唔想要新嘅禮服啩？禮服？咪玩啦，我就係會着呢件牛仔衫嘅啫。吓？你係咪同我講笑咋？蘋果嘉怡，你一定要着正式嘅禮服參加典禮噶。唔制。我只係想幫你整翻件靚衫，咁都唔同意？咁想唔同意都唔得啦。既然你咁講，只要件衫唔好太過花，咁就冇問題啦。好咧，你哋小心啊！對唔住啊，新招似乎失敗咗啊！有靈感啦！等我幫你做一件參加慶典嘅靚衫啦，雲寶。參加慶典嘅衫？我會幫你，同你哋每一位，仲有碧琪同埋柔柔都係啊！等我做好之後咧，我哋就可以開一場時裝展覽會。呢個主意幾好喎！如果你認為唔辛苦嘅話，係會花啲功夫同時間嘅。不過時裝展覽俾到我最大嘅動力，而且好好玩啊！而且我中意好玩嘅嘢，就咁決定啦！你哋將會係時裝展覽嘅超級模特兒，耶！係咁，即係話你而家將會做唔同色、唔同款、唔同風格，而且令人驚喜嘅衫，仲要1、2、3、4、5加埋你自己嗰件，咁咪好趕咯！蘋果嘉怡啊，你咁講好似覺得我做唔到咁喎。Thread by thread, stitching it together. Twilight stress, cutting out the pattern snip by snip, making sure the fabric falls nicely. It's the perfect color and so hip. Always gotta keep in mind my pacing, making sure the clothes correctly facing. I'm stitching twilight dress. Yard by yard, fussing on the details. Jewel neckline. Don't you know a stitch in time saves 9? Make her something perfect to inspire. Even though she hates formal attire, gotta mind those intimate details. Even though she's more concerned with sales, it's Applejack's new dress. ，
For Pinkie Pie, something pink. Fluttershy, something breezy. Blend color and form. Do you think it looks cheesy? Something brash, perhaps quite fetching. Hook and eye, couldn't you just simply die? Making sure it fits for lock and crest. Don't forget some magic in the dress. Even though it rides high on the flank, rainbow won't look like a tank. I'm stitching rainbow dress. Piece by piece, snip by snip, croup, duck, haunch, shoulders, hips, thread by thread, primmed and pressed, yard by yard, never stressed, and that's the art of the dress. 就係咁啦，繼續行啦，唔好偷睇啊！好啦，可以擘大眼啦。呢啲就係你哋嘅新衫啦。你覺得呢件新衫點樣啊？蘋果嘉怡，係咪覺得好時髦咧？仲有子源，我着咗呢件俾你啊！而且我仲根據你哋嘅個性同風格，完美咁反映喺每件衫上面啊！呢件衫嘅顏色係我用咗好耐時間配搭嘅，雲寶，你哋話係咪好靚咧？哇！呢件我知道一定好襯你嘅柔柔，係咪啊？仲有啊，碧琪，你睇下粉紅色噶，你嘅最愛啊！呢幾件衫係咪好靚咧？哇！啲衫係啊，啲衫啊，啲衫真係有啲係啊，有啲係我中意，有啲啊，有啲係我嘅至愛啊。係冇嘢。有咩問題啊？你哋唔中意啊？啲衫真係好靚，而我哋真係好感激你咁辛苦去做呢啲衫啊！我覺得冇我想象中咁型咯。係佢問咋？我哋嘅意思係話啲衫同我哋希望見到嘅有啲出入。係啊，冇錯。唔緊要啦，唔係問題嚟嘅，仲有好多新嘅意念嘅。呢個只係初版嚟啫，你哋係我嘅最好嘅朋友，我一定會令你哋101分滿意嘅，唔使擔心喎，我會再做過嘅。啊，真奇，你冇必要咁做噶，啲衫 OK 噶。我想啲衫比 OK 再 OK 啲啊！我要令你哋覺得啲衫係絕對完美嘅。你肯定？我哋唔想逼你啊！邊個逼我喎？得啦，就咁決定啦。好啦，既然係咁嘅話，再次多謝你啦。點解我要攞苦嚟辛喎？真奇，你係咪揾我啊？又有，你件最新嘅禮服做好啦，我重新改過晒件衫，我知道你一定會愛上佢，你覺得點啊？我好中意。切，都唔係講真嘅。唔係啊，我認真噶，真係唔錯。唔錯？唔錯。如果你唔中意嘅，咪同我講咯。我真係中意件衫噶。中意定係好愛啊？都有。邊一種啊？唔該，唔好問我呢啲問題啦。你直接同我講你嘅諗法啦。係，唔好咁啦。話我知，真係唔錯。話我知，我中意啊。話我知，話我知，話我知，話我知。好啦，既然你係想聽真心話，臂位太緊，中間兩位又唔遠，接位明顯用機縫，衣接咗又唔對稱，布料好似印花布，仲有呢個位嘅針手應該要用面縫線手，咁嘅設計令人覺得係成衣而唔係高級時裝。不過我覺得其實你好努力噶啦。真奇啊！喺我腰帶上嘅星星要有科學根據嘅，獵戶座嘅腰帶只有3粒星而唔係4粒。Stitch by stitch, stitching it together. Deadline looms. Don't you know the client's always right? Even if my fabric choice was perfect, gotta get them all done by tonight. Pinkie by the colors, too obtrusive. Wait until you see it in the light. I'm sewing them together. 你唔覺得我件禮服要加啲棒棒糖同埋我嘅香味咩？我覺得氣球咧，好節奏。Hour by hour, one more change. I'm sewing them together. Take great pains. Flutter
shy, you're putting me in a bind. Rainbow Dash, what is on your mind? Oh my gosh, there's simply not much time. Don't forget, Applejack's dots must shine. Dressmaking's easy. Every customer's call brings a whole new revision. Have to pick up the pace, still hold to my vision. 其實呢一個星座係大犬座，唔係小犬座啊！法式高級時裝，唔該晒。唉，落雨點算啊？要雨靴，多啲氣球啊！哎呀，又多得滯啦！多啲糖果，哎呀，都係冇咁多。哎呀，等陣要加多啲彩帶。彩帶係邊個件衫先？彩帶即刻到。咩話？你需唔需要我換啲咩配件啊？冇啊！我淨係想件衫再型啲咋。你唔中意呢隻顏色咩？顏色都幾好嘅，再型啲仲好咯。個外形唔中意？外形都幾好嘅，再將件衫做得再型啲，我諗應該仲可以型多2成嘅嗬。All we ever want is indecision. All we really like is what we know. Gotta balance style with adherence, making sure we make a good appearance. Even if you simply have to fudge it, make sure that it stays within our budget. Got to overcome intimidation. Remember, it's all in the presentation. Piece by piece, snip by snip, croup, duck, haunch, shoulders, hip, bolt by bolt, primmed and pressed, yard by yard, always stressed, and that's the art of the dress. 奧寶啊，呢啲係我做過最醜樣嘅衫嚟咯。唉，好啦，今次我照足晒你哋嘅要求去做噶啦，唔好再隱瞞，話我知你哋嘅真正感受啦。哇，太好啦，好型啊！哇，太靚啦！哇！呢件係我見過最正嘅禮服啊！今次啲衫就係我哋想要噶啦。唉，多謝你啊，珍奇。你係咪好似我哋咁高興啊？我開心啊，因為你哋都滿意啊嘛。修改咗咁多次，終於都完成啦。講一件好難相信嘅事俾你哋知啊！有冇聽過何道婷啊？係坎特拉城潮流界嘅頭號名人。係啊，佢唔知喺邊度聽到你哋嘅時裝展啊，好似係我唔小心講嘅喎。佢專程由坎特拉城嚟睇你嘅時裝展啊，珍奇。哇，太好啦！咁你就可以賣啲衫俾佢啦，到時你嘅事業一定勁爆啫！係啊，何道婷，佢要嚟呢度，仲要嚟睇呢啲時裝啊！冇錯，準備好，而家可以去實現你嘅夢想啦！哦，就係佢啊！好啦，放鬆啲啊，珍奇，你班朋友都中意嘅衫，佢應該都中意嘅。點解會咁黑噶？係啦，代表個時裝展要開始啦。喺好耐以前，伊古莎嘅精英渴望咗好耐嘅小馬時尚潮流時裝展，可以真正咁表現出佢哋嘅時尚觸覺。要大家耐心咁等咗10幾年，唔係幾個世紀，等得咁辛苦，都係為咗呢幾件小馬禮服。喺呢個漫長嘅晚上，伊古莎唔使再等啦，請各位細心欣賞小馬高設計師珍奇嘅完美時裝。大家用咁嘅眼光望我哋嘅，唔知啦，我哋係咪有少少誇張啊？冇啊，可能有少少啦。真係冇眼睇啊！佢呢啲咁業餘嘅設計就好似咩都擺晒落去嘅星盤咁咯。呢一個時裝展簡直就係垃圾嚟。
呢啲所謂嘅小馬禮服係我見過最醜樣嘅衫嚟啊！到底係邊個要我哋睇埋啲咁核突嘅嘢㗎？佢要為我浪費咗寶貴嘅時間而負責。遮住我啦！快啲出嚟鞠躬啦，珍奇！個時裝展係你噶嘛？好啦，鼓掌，大家鼓掌！珍奇，你冇事啊嘛？你好多日冇出過嚟啦。我以後都唔會出嚟噶啦，我已經冇面目再喺小馬哥呢度立足啦。我以前都算有啲名氣啊，我曾經受人尊敬，我仲識做衫，係好靚嘅衫。但係而家每個人見到我都會笑我，我同一個小丑根本冇咩分別。你又點會係個小丑嚟？係有啲似喎。出嚟同我哋傾下啦！你哋走啦！我想自己一個整下，我想沉溺喺任何人都會沉溺喺嗰個地方嘅地方啊！我會沉溺喺愛上之中。而家我竟然連要沉溺喺咩地方都唔知道，你哋話我係咪真係好可憐啊？我哋應該點做？少女，你次次都淨係識咁答，但係我哋唔可以俾佢咁樣落去噶。佢會變成發癲嘅貓夫人噶。你唔好咁無聊啦！講下笑啫嘛。流放，我諗我唔可以再留喺小馬谷噶啦，真係太冇面啦！我要去邊呢？帶啲咩好呢？如果要執，就會嘥好多時間噶。如果換轉係你又會帶咩啊？一啲保暖嘅嘢？奧寶，奧寶，你做咩爬上嗰度啊？等陣啦，你個傻妹啊！媽媽，你救你啊！係你，雲寶，你竟然夠膽將我可憐嘅奧寶擺上樹？唔係咁樣，我哋又點可以引你出嚟睇啲人嘢？咩嚟㗎？呢件係我哋一齊幫你完成咗件衫啦！要多謝柔柔嘅神奇縫紉技術啊！你中唔中意啊？中意？中意？弊啦，佢唔中意啊！唔中意，我唔中意啊！我係超愛啊！好嘢！你哋做咗一件好神奇嘅事啊！呢件就係我最想要嘅衫嚟啦！我哋只係照足你嘅精美設計嚟做啫，就好似你最初幫我哋設計嘅衫咁，你第一次嘅設計只係最完美嘅。我哋真係好對你唔住啊！最重要係你落咗好多心機咁幫我哋做出我哋想要嘅嘢啊！你可唔可以唔好嬲我哋啊？我冇嬲你哋喎，我都話珍奇最大方噶啦。但係我嘅事業會因為咁而冇晒。哦，係嘅，好對唔住。咁又未必。好啦，今次係我唔夠細心嘅。嚟多次啦。你好，應該唔係同一位設計師啩？呢件簡直係神作啊！你令我突然間好想食荷蘭蘋果批、甜蘋果串、蘋果薄餅、蘋果餡餅。太靚啦！哇，好撐眼啊！
先至叫做時裝戰噶嘛。今次所有嘅禮服簡直係冇得彈啊！邊個係設計師啊？俾我睇下你嘅真面目啦！太精彩啦！太精彩啦！你好優秀啊！多謝啊，多謝啊，真係多謝晒你哋啊！親愛嘅宇宙公主，呢個星期一位好有才華嘅朋友珍奇，佢學識嘗試滿足大家嘅要求，結果可能令大家都失望，尤其係自己。而我就學到，當有人想要你幫嗰陣，就例如幫你做件靚衫咁啊，你唔應該過於批評人哋送俾你嘅嘢嘅。咁即係話，我哋唔應該對禮物太挑剔啊！珍奇，我恭喜你而家成為最優秀嘅時裝設計大師啊！你會唔會接受我推薦你啲衫攞去時裝店，即係我喺坎特拉城最好嘅精品時裝店度賣啊？而家我想你喺下星期2之前呢，每件衫都幫我做一單。